সুপ্রিয় দর্শক, আমরা শুনলাম এম এস তামান্নার গান। আমরা এখন শুনবো, এখানে বসে আছেন আপনার আমার সবার পরিচিত মুখ আহমদ আলী ভাই। আহমদ আলী ভাই, গানটা কিলা অইছে? খুব সুন্দর লাগছে আমার। আচ্ছা, আচ্ছা, খুব সুন্দর লাগছে। খুব সুন্দর লাগছে। একটু বড় করে বলতে হবে, একটু ছোট করে বললে তো হতো। তামান্না, গান যে গাইছো, তোমার মন থাকি গাইছো? জি। তোমার ভালা লাগছে? জি। আমি তো কইলাম আমার ভালা লাগছে, তোমার সুন্দর লাগে নি? জি। আর আমরা তো সাগর ভাই এত সুন্দর করে মাতরা, তাহলে কার ধন্যবাদ দিলে না? ধন্যবাদ। আমারে ধন্যবাদ দিলে আমি আসলে খুশি নায়, খুশি অইলাম কি আমার দর্শক অকল যদি ধন্যবাদ দেও, তাইলে দর্শক অকল খুশি অইবা এবং তোমারে সহযোগিতা করবা। আমি তো সহযোগিতা করিয়ার এবং একলা করিয়া তো সম্ভব নায়, আপনারা সবে সহযোগিতা করবা। এবং এম এস তামান্নার গান যদি আরো লাগে, আরো চাই, তাইলে আপনারা আমরারে কমেন্ট করিয়া কমেন্ট বক্সে জানাইবা, অথবা আমরারে ফোন করি জানাইবা, আমরা ইনশাল্লাহ আরো দেওয়ার চেষ্টা করব। ধন্যবাদ সবাইকে। আপনে বিশ্বাস করবা নি? হ্যাঁ, আমার কথা। আমি কিন্তু পুরা বেদুন ঘুমো আছি। কিন্তু ঘুমো থাকলেও আমার মন কিন্তু সজাগ আছে। আমার মন থাকি আপনার গানটারে আমি অনুভব করছি, শ্রবণ করছি। আসলে শিল্পী হিসাবে আমরা ধরে নিতাম পারলাম না, কারণ স্টেজে তো গান করছি না। কিন্তু এই যে গানের কথাটা বা গানের যে মানটা বা যে গানটা তাইন পরিবেশন করছেন, এটা আসলে অসাধারণ। শুধু সাধারণ কইলে কম অইবো। আর আপনারা যদি এর থাকি আরো বড় কিছু কওয়ার লাগে, আপনারা কইবা। আমরা আজকে এখানো এম এস তামান্নার প্রোগ্রামো তিন গাছে তিনটা গান আপনারারে হুনাইলাম। এম এস তামান্নার আব্বার লগে পরিচয় করাইয়া দিলাম, কারণ এম এস তামান্নার অনেক ভক্ত অকল কিন্তু ইতিমধ্যে আমরার চ্যানেলো আছইন। এম এস তামান্নার আব্বারেও আমরা পরিচয় করাইয়া দেওয়ার মানে অইলো কি, আপনারা অবশ্যই এম এস তামান্নার লগে যোগাযোগ করবেন। আমরা এম এস তামান্নার আব্বার যে পরিচয়টা আসলে দেওয়ার কারণটা অইলো কি, আপনারা সরাসরি এম এস তামান্নার আব্বার লগে যোগাযোগ করবা। প্রিয় দর্শক, আমরা এখানেও শেষ করে নিলাম। আমরা পরবর্তী গানগুলা আপনারারে যখন দিমু, তার আগে কিন্তু আপনারা, আমরা যে নাম্বার দিমু এম এস তামান্নার লগে যোগাযোগ করার লাগি, নাম্বার দিয়া আপনারা নতুন নতুন কিছু গান আমরা এম এস তামান্নারে দিবা। প্রবাসী দেশো যে জাগাত আছইন, আশা করমু ইনশাআল্লাহ এম এস তামান্নায় ভালা গাইবা। আপনে যদি এম এস তামান্নার লাগি কিছু কইন তো। আর আমার মেয়ের যদি গান আপনার ভালা লাগে, আপনারা কমেন্ট করবেন এবং আপনারা আমার মেয়ের জন্য আন্তরিকভাবে বেশি বেশি করে দিন। আমি আমার মেয়েরে যাতে নিয়ে দিতাম পারি জায়গা মতো। এতটুকু আপনারা। প্রিয় দর্শক, আপনারা জানেন যে এই সিলেটে জন্মগ্রহণ করেছেন অসংখ্য মরমী সাধক।